hola 여러분 안녕하세요 예시쌤이에요 여러분 오늘은요 금요일입니다 아 이제 드디어 토요일 일요일이 우리를 기다리고 있네요 오늘 제가 알려드릴 표현은 바로 좋은 주말보네 라는 인사입니다 스페인어로 buen fin de semana 라고 인사한답니다 자 여러분 fin de semana 요 녀석이 주말이라는 뜻이에요 주의 끝 이런 뜻을 가지고 있거든요 주말입니다 그 앞에다가 buen을 딱 써주면요 그게 바로 좋은 주말보네 라는 인사가 되는 거죠 여러분 이해 되셨죠 여러분 좋은 주말 보내세요 buen fin de semana